유럽 들쏘. 친구들 안녕. 어서 와요. 이번 시간에는 커다란 친구를 만나볼게요. 이 친구들의 이름은 바로 유럽 들쏘라고 해요. 정말 커다랗고 무거운 친구예요. 안녕, 친구들. 만나서 반가워. 우리의 크기에 놀랐다고? 헤헤. 가까이 오면 다칠 수도 있다고. 우리의 몸은 갈색이거나 검은색을 띠기도 하고, 앞다리보다는 뒷다리가 더 밝은 색을 띠고 있지. 크기는 210cm에서 290cm 정도이고, 다큰 어른의 키보다도 더 크다고. 또 몸무게는 300kg에서 920kg 정도로, 속과 동물 중 거대하지. 겨울에는 큰 무리를 이루어 생활하다가 봄이 되어서 눈이 녹을 때쯤은 작은 무리를 이루어 생활을 하지. 친구들, 유럽 들쏘와 비슷한 아메리칸 들쏘도 있다는 걸 알고 있나요? 그 친구들은 버팔로라고 불리죠. 유럽 들쏘는 아메리카 들쏘보단 머리나 목에 털이 짧고 크기가 더 작아 보이지만 뿔과 꼬리는 더 길죠. 맞아, 친구들. 그리고 우리는 물에 의존하는 특성이 있어서 물이 꽁꽁 언 겨울에는 발굽으로 쳐서 얼음에 구멍을 내기도 한다고. 또큰 덩치에도 불구하고 3미터의 개울이나 2미터의 높은 울타리도 거뜬히 뛰어넘을 수 있지. 친구들, 유럽 들쏘는 정말 괴력의 동물이네요. 그럼 다음 시간에는 아메리카 들쏘를 만나기로 해요. 그럼 안녕. 유럽 들쏘.